ไม่ต้องรักษา ให้มันบ้าอยู่อย่างนี้ อย่าไปคิดอะไร ปล่อยตัวตามสบาย ก็เท่านี้ที่ใจฉันมี อยู่อย่างคนบ้า ใช้ชีวิตอย่างคนบ้า ไม่ต้องรักษา ให้มันบ้าอยู่อย่างนี้ แล้วแต่สิคิด เพราะว่าเสแสร้งบ่เป็น บ่มักเสแสร้ง เป็นอยู่นอกจอหน้าจอแนวใดก็แบบนั้นเด้อ การเสแสร้งน่ะมันอึดอัด เวลาคนเขาฮู้ทีหลังว่า เออ หน้ากล้องมึงพูดจาหวานเนาะ พอลับหลังกล้อง โอ้โห เออ บ่เอาแบบนั้น กูบ่มัก กูเป็นคนหน้ากล้องแบบใด หลังกล้องก็แบบนั้นโลด ทำคลิปมันคือการแสดง บางเทื่อกับตัวตนของเฮาที่แท้จริง จริงๆ แล้วมันก็ต้องมีการเสแสร้ง มันก็เรื่องธรรมดา คนทำคลิปนะพี่น้อง มันต้องมีการเสแสร้งกันทุกคนนั่นแหละ บ่มีผู้ใดดอกสิแบบว่า โอ้ย สิซื่อสัตย์เกินไปก็บ่แม่นพี่น้องเอ้ย ทุกคนเราก็มีการเสแสร้งกันทั้งนั้นทำคลิปนะ เพื่อจะให้ตัวเองดูดี แต่ข่อยนี่มันเป็นแบบ มันหน่อยนักส่วนสิเสแสร้งเนาะ มันตอแหลอะไร เสแสร้งพวกมัน มันก็คือว่าเฮ็ดให้พี่น้องแบบ บางทีเฮาอาจสิ ชีวิตจริงอาจสิบ่ตลกปานนี้ แต่ว่าเวลาเฮาทำคลิปเฮาก็อยากให้พี่น้องมีความตลกเข้ามา นี่คำว่าเสแสร้งของน้องมนต์น่ะคือว่า บางทีคนเฮาอยู่ซื่อเบิดมื้อสิเป็นแต่ตลกก็บ่แม่นเนาะ แต่ว่าเวลาเฮาทำคลิปเฮาอยากให้พี่น้องเครียด ข่อยน่ะสิบอกว่าเด้อ ในคลิปต่างหาก ตัวจริงน่ะต่างหาก จริงๆ แล้วตัวจริงข่อยน่ะเบิดมื้อถ้าบ่มีผู้ใดชวนเว้า ข่อยก็บ่ได้เว้าเด้ ข่อยเป็นคนบ่ได้มักเว้า บ่ผลุกเด้พี่น้องเอ้ย คนว่า เป็นอยู่นอกจอหน้าจอแนวใดก็แบบนั้นเด้อ ข่อยน่ะสิบอกว่าเด้อ ในคลิปต่างหาก ตัวจริงน่ะต่างหาก เออ มึงหนักแล้วกูว่า เอาเบาลงหน่อยเถอะ